আসসালামু আলাইকুম, সব কিতা বালা আছইন নি? আলহামদুলিল্লাহ, আমিও বালা আছি। ইতা দেখি কেউ চিনতা পাররা নি, আসলে ইটা অইছে কাঠল। আর কাঠল তো সবে চিনইন। আজকে কাঠলর গাঠি রানমু, তাও রানমু ইছা মাছ দিয়া আর শীতল শুটকি দিয়া। ইগুন একটু বড় বড় ইছা আছলো, ইছা দিলাইছি, একটু কাটিয়া দিছি দুই টুকরা তিন টুকরা করিয়া। তারপর দিলাইলাম লবণ, তারপরে ধোকা দিছি ইনো নাগা মরিচ, কাঁচা মরিচ, সব জাত মরিচ কিন্তু আইজ দিমু। আইজ কুনু জাত মরিচ বাদ থাকতো না, সব মরিচ দিয়া ঝাল করিয়া কাঠলর গাঠি খাইমু। আর কাঠলর গাঠি আমরা সিলেটিরা মানুষও ওলা খাই, আর কুনু জাগার মানুষ দেখছি না কাঠলর গাঠি ইলা খাইন বা ইলা খাওয়াও হয়তো যারা জানইন না, তারা অন্যরকমভাবে খাইন। তারপরে একটু হলুদ দিলাইলাম। আর এর কাঠলর গাঠি রান্দা কিন্তু খুব সহজ। তারপর একটু গুঁড়া মরিচ দিলাইলাম। তারপর তো আর একটু মরিচ দিছি, আইজ কইছি না নি, আইজ সব জাত মরিচ দিয়া, নাগা মরিচ, কাঁচা মরিচ, গুঁড়া মরিচ, সবটা দিয়া ঝাল করিয়া কাঠলর গাঠি রান্দিয়া খাইতে যে মজা। আর ইনো আমি শুটকি ব্লেন্ডার করি লাইছি, তারপর শুটকি দিলাইমু এখন সবটা দিয়া বালা করিয়া। তারপর শুটকি দিলাম, একটা ব্লেন্ডার রইছে না, তুরা শুটকি আছলো তাই বেশি ব্লেন্ডার রইছে না, তারপর আমি ধুইয়াও দিলাইলাম একটা। শুটকি বলে কথা, আমরা তো শুটকি একটু ফালাইতে চাই না। আমার কাছে তো কাঠল খাইতে, কাঠলর গাঠি অভাবে রান্দিয়া খাইতে মজা লাগে। অনেকে কাঠল খাইন না, কিন্তু ইলান কাঠলর গাঠি শুটকি দিয়া রান্দিয়া খাইতে খুব পছন্দ করইন। আসলে আমার কাছে মনে হয় কাঠলর মজা ওলাউ রান্দিয়া খাইতে। আমি তো আরবার কাঠলর গাঠি যেদিন যে সময় থাকে বা যে সিজন থাকে, কেউর বাড়ি বড় একটু কাঠল দেখলে খুজিলাই, কই একটা কাঠল দিলাও গাঠি খাইতাম, খুজিয়াও আনিলাই। আর যারা যারা এই কাঠলর গাঠি পছন্দ করইন, তারা তো অখন দেখিয়া ইয়া কইবা, ইয়া, ইস, পাইলে খাইলাম মনে। আর সত্যি কিন্তু যে মজা অইছলো। তারপরে একটু শুটকি কম অইছলো, আর একটু শুটকি অইতো আছলো। আমরা অর্ধেক খাইছি আর অর্ধেক ফ্রিজো থইছি, আরেকদিন খাইমু বালা করি শুটকি দিয়া, জাটকা মাছ দিয়া। রেসিপি সবর লগে শেয়ার করমু। তারপর দেখলাম নিচর গালা সিদ্ধ অইগেছে, আর উপর গালা একটু রইছে শক্ত শক্ত, তারপর লাড়িয়া দিলাইলাম। তারপর কাঠলর গাঠি রান্দাত গিয়া একটা ইতিহাস অইগেলো। চুলার উপরে বওয়াইয়া থইয়া গেছে গিয়া, আখতা দেখি নাকো মাঝে জ্বলার গন্ধ লাগে। তারপর দৌড়িয়া আইলাম, আইয়া দেখলাম, ইয়া আল্লাহ, ই কিতা অইলো, সব গাঠির মজাও গেল গিয়া। সবে ভাববা ইতা কিতা কই, কিন্তু দেখবা, ভিডিও দেখলে বুঝতা পারবা আসলে কিতা ঘটনা ঘটছে। আমি বালা করি লাড়িয়া দিলাম, আর খুব মজার একটা ঘ্রাণ বার অইছে, শুটকিরও ঘ্রাণ বার অইছে। ইনো বিচেও একটু শক্ত শক্ত আছলো। আর গাঠি আসলে মজা খাইতে ওরকম গাঠি যে একটু শক্ত থাকবো বিচি, ধরো একটু ফাকনা, ফাকি যাইবো এমন সময় রাখলে, ফাকিয়া সিদ্ধ নাইবো, ওলা গাঠি খাইতে মজা। ওই দেখো, আমি অত সময় যেটা কইছি, ঘটনা অইছে, আমার কাঠলর গাঠি জ্বলি গেছলো। তারপর আমি ওটা থাকি ফাল্টাইয়া আর ওটা নিছি গিয়া। তারপরে জ্বলার গন্ধ করছে না, আমি নিচর ইগুন আর লইছি না, আর একটু পানি দিছি, দিয়া ভাবলাম একটু সিদ্ধ অই যাক বালা করিয়া। আর কাঠলর গাঠি হুকনা হুকনা করে খাইতে যে মজা লাগে। কাঠলর গাঠি তিন বেলা খাইছি, যে মজা লাগছে। যত গরম করি তার লাগে তত মজা লাগে। আর অনেক মজা অইছলো কিন্তু। অনেকে আরবার অনেক রকম, কেউ জাটকা মাছ, কেউ ইলিশ মাছ, অনেক দিয়া, অনেকটা দিয়া খাইন। তো কিতা আমার রান্দা অত শেষ অই যার, আর ওই দেখউক্কা রান্দা শেষ অই গেছে, এখন একটু লামাইলিমু, তুরা আগুন দিয়া রাখছি। তো আজকে পর্যন্ত, আল্লাহ হাফিজ।